সিলেট জেলা motor workshop mechanic union চট্ট 26/24-এর অন্তর্গত কদমতলী টার্মিনাল শাখার নির্বাচনী সভার সম্মানিত সভাপতি, আমাদের এখানে উপস্থিত আছেন আমাদের উপদেষ্টা মণ্ডলী, জেলা কমিটি, বিভিন্ন শাখা থেকে আগত আমাদের নেতৃবৃন্দ, শাখার নেতৃবৃন্দ, সবাই আমার সালাম, হিন্দু ভাইদেরকে আদাব। আজকে শপথ গ্রহণ অনুষ্ঠানের বেশি কথা বলার নাই, একটা কথা কইমু যে আমরা যারা শপথ গ্রহণ করছি আর যারা নির্বাচিত অই নাই আর কি, তারাও সব মনে মনে শপথ করতা যে আগামী 3 বছর আমরা নির্বাচিত যারা অইছে তারার লগে মিলিয়া আমরা কাম করতাম। মনে মনে শপথ করবা যে আগামী, আমরা মনে মনে আজকে শপথ করলাম, আগামী 3 বছর বাদে আমরা প্রকাশ্যে শপথ করতাম। অউ ধরনের মন মানসিকতা থাকতো। আর নির্বাচনী যে ব্যয়, আমরা সাতটা শাখা নির্বাচন দিছি, সাতটা শাখার মধ্যে আমরা চেষ্টা করছি নির্বাচনী ব্যয় কমাইয়া আনার লাগি। ইনশাআল্লাহ আপনারা ওখানেও চেষ্টা করা হইছে কমাইয়া ইয়ে করার লাগি। তারপরে আমরা যে ভাইয়া ভাইয়া গেছে সভাপতি হিসাবে শাখার যে আগামী জানুয়ারি থাকি, সেক্রেটারি ভাই আগামী শাখা জানুয়ারি থাকি মাসিক চাঁদা তুলা অইবো, আপনারা সহযোগিতা করবা, ও কারণে করবা। আমরা একটা কল্যাণ ফান্ড করছি, কল্যাণ ফান্ড কিন্তু মাসিক চাঁদা থাকি আপনারা দেওয়া লাগবে। আর নির্বাচনী যে আয় অইছে খরচ বাদে, ও আয় থাকি একটা ফান্ড যাইবো আপনারা জেলার শাখার অফিস কমিটির কাছে আইবো, আর একটা যাইবো জেলার কল্যাণ ফান্ড। তে আপনারা, আমরাও বাঁচাইবার লাগি চেষ্টা করবো, কারণ জেলার কল্যাণ ফান্ডে যদি টাকা বেশি যায়, তে আপনারা যারা সহায় সমর্থন সহযোগিতা আমরাও বেশি করি করতাম পারবো। ও বলি আমার বক্তব্য শেষ করলাম। আসসালামু আলাইকুম। ধন্যবাদ। এ পর্যায়ে বক্তব্য